गुड आफ्टरनून स्टूडेंट्स, सो एक्चुअली वी आर इन बोडे प्लॉट्स एंड यस्टरडे वी हैव कंसीडर्ड वन प्रॉब्लम. वी हैव डिस्कस्ड अप टू सर्टेन परसेंट. लेट अस कंप्लीट द प्रॉब्लम. ओके, सो व्हाट इज द प्रोसीजर फॉर द बोडे प्लॉट? Let us discuss once again. I will share my screen. Okay. So what is the basic procedure? The basic procedure is, I think you are hearing my voice. You can hear my voice. Is it problem in vinipistunda amma? Hello. Yes, sir. Right. So I'll repeat two points, so then we'll go back to the previous question. So first of all, in the Bode plot, basically we are concentrating on the frequency related analysis. Magnitude plot and phase plot will be there. Phase plot is a overall, we are finding the overall function phase with respect to sinusoidal transfer function, S is equal to j omega. And we are varying the frequency. Right. So omega is varying from 0 to infinity. We are directly making the points, and the free curve, we are joining the phase. Let us see coming slide. So simply by putting the points in the logarithmic graph, just you can connect freely. But once we consider the magnitude plot, it's somewhat different. First one, when just now, sinusoidal function, open loop transfer function, this GH. So GH or G, if H is equal to 1, then it is G of S. So after considering the open loop transfer function, we are understanding how many components are there, how many factors are there. Because they are introducing individual asymptotic properties into the system. So how many factors mean, for example, open loop gain K, pole at zero, zero at origin, normal poles, at first order poles, second order poles, first order zero, second order zeros. And everything must be in the time constant form only. For example, 1 plus ST. And if I consider 1 by T, that is a corner frequency. So everything, entire transfer function must be in a time constant. Once we got that one, we are individually finding the magnitude. Then we are drawing the particular straight line for a particular factor with certain slope. That means here we are applying the decade. It means every 10 multiplication of the frequency, you are finding the slope. So the slope is per decade. For example, there may be another concept is there, for octave also there. Suppose is given, to find out the frequency for every octave or not unfolding, then the frequency multiplication is 2 times the previous multiplication. If it is 1, then 2, then 4, then 8, then 16, like that. You have to consider octave for particular gain per 10 multiplication of the frequency, decade, particular magnitude. Per octave on one, then the frequency allowed to the Naradis Kuntamano for every 2 multiplication, twice the previous frequency. 2 these conon initial frequency, 4 these courses. So next thing is now, our straight lines in a certain corner frequencies, the join JC,
అకార్డింగ్ టు ద స్లోప్ కనెక్ట్ చేసుకుంటూ వెళ్ళిపోతున్నాం. సో మ్యాగ్నిట్యూడ్ ప్లాట్ అనేది మనకు ఎలా కనిపిస్తుంది అంటే స్ట్రైట్ లైన్స్ అనమాట అన్ని. సో ఒక పర్టికులర్ ఫ్రీక్వెన్సీ నుంచి ఒక 10 times ఫ్రీక్వెన్సీ వరకు మధ్యలో మొత్తం అంతా ఒకటే స్ట్రైట్ లైన్ ఉంటుంది, దానికి ఒక పర్టికులర్ ఫ్రీక్వెన్సీ స్లోప్ ఉంటుంది 10 అనేసరికి అందుకే డీకేడ్ అంటున్నారు. ఫర్ ఎగ్జాంపుల్ ఏదో కాన్స్టెంట్ తీసుకున్నారు, ఫర్ ఎగ్జాంపుల్ ఇన్ ది ప్రీవియస్ క్లాస్ సపోజ్ ఒక కాన్స్టెంట్ తీసుకున్నారు. సో కాన్స్టెంట్ అనేసరికి మ్యాగ్నిట్యూడ్ అంటే 20 log 10 base k. సో డైరెక్ట్ ఇంకా ఎంత వాల్యూ వచ్చిందో ఆ వాల్యూ దగ్గర లాగరిథమిక్ ప్లాట్లో డైరెక్ట్గా కాన్స్టెంట్ విత్ స్లోప్ 0తో ఒక స్ట్రైట్ లైన్ తీసేసుకుంటారు, దానికి స్లోప్ అంటూ ఏం లేదు. బట్ 1/s అనేసరికి ఎస్ ఈజ్ జే ఒమేగా, అంటే దానికంటూ ఒక ఫేజ్ ఉంది కదా, మరి ఫేజ్ అనేది ఉంది నాకు చూడండి ఇక్కడ -90 degrees. 20 log 10 మాడ్యులస్ ఆఫ్ 1/j ఒమేగా తీసుకుంటున్నాం ఇక్కడ, ఫేజ్ కూడా ఉంది కాబట్టి ఖచ్చితంగా స్లోప్ ఉంటుంది అంటాడు. ఇఫ్ యూ వాంట్ ఫైండ్ అవుట్ స్ట్రైట్ లైన్ విత్ రెస్పెక్ట్ టు దిస్ పోల్ అట్ 0, ద స్లోప్ ఈస్ -20 decibels ఫర్ ఎవ్రీ డికేడ్ ఉంటుంది అంటాడు. ఓకే, సచేవే 0 తీసుకున్నారు, 0 కూడా మనకి ఫేజ్ +90 degrees ఉంటుంది. సో లాగర్థం 20 log 10 మాడ్యులస్ ఆఫ్ ఏ ఒమేగా తీసుకుంటారు. సో ఫర్ దౌట్ అన్ ఆల్సో +20 decibels ఫర్ ఎవ్రీ 10 మల్టిప్లికేషన్ ఆఫ్ ఫ్రీక్వెన్సీ మీకు ఎంత స్లోప్ చేంజ్ అవుతుంది, +20 decibels ఉంటుంది. సచేవే నార్మల్ పోల్స్ అంటే ఫస్ట్ ఆర్డర్ పోల్స్, ఫస్ట్ ఆర్డర్ జీరోస్ తీసుకున్నప్పుడు డైరెక్ట్గా మనం ఏం చేస్తామంటే 0కి +20 decibels పర్ డికేడ్ తీసేసుకుంటాం స్లోప్ కంట్రిబ్యూషన్ అనమాట, స్లోప్ కంట్రిబ్యూషన్. సచేవే పర్ పోల్ -20 decibels పర్ డికేడ్ తీసేసుకుంటాం. బట్ ద పాయింట్ హియర్ ఇట్ ఈస్ ఇన్ ద టైమ్ కాన్స్టెంట్ ఫామ్లో ఉంది కాబట్టి, అది టైమ్ కాన్స్టెంట్ ఫామ్లో ఉంది కాబట్టి ఏం చేస్తున్నాం మనం, కార్నర్ ఫ్రీక్వెన్సీ డిఫైన్ చేసుకుంటున్నాం. సో 1 + 1 × t. సో ఎస్కి ఎంతైతే ఫ్యాక్టర్ మల్టిప్లై ఉందో దాని రెసిప్రోకల్ తీసుకుంటే కార్నర్ ఫ్రీక్వెన్సీ వస్తుంది. అట్లాగే పోల్ కూడా అంతే, పోల్ దగ్గర కూడా మీకు డినామినేటర్లో 1 + s × t. ఎస్కి ఎంత ఫ్యాక్టర్ మల్టిప్లై ఉందో అది మనం ఎలా తీసుకుంటున్నామమ్మా, టైము రివర్స్ చేసుకుంటే మనకు ఫ్రీక్వెన్సీ ఏం తీసుకుంటున్నాం. సో ఒమేగా c = 1/t రేడియన్స్ పర్ సెకండ్ కార్నర్ ఫ్రీక్వెన్సీ. ఇట్ ఈస్ గోయింగ్ టు కనెక్ట్ ద 2, డివైడ్ అంటాడు లేదా కనెక్ట్, ఏదైనా ఒకటే మనకి. ముందు నుంచి స్టార్ట్ చేస్తేనేమో డివైడ్ అవుతున్నట్టు, లాస్ట్కి వచ్చేసరికి కనెక్ట్. సో ఇట్ ఈస్ గోయింగ్ టు యాడ్ టు అసిమ్టోటిక్ స్ట్రైట్ లైన్స్ విత్ సర్టన్ స్లోప్స్, కార్నర్ ఫ్రీక్వెన్సీ. నౌ ఎస్టర్డే వి హావ్ కన్సిడర్డ్ సర్టన్ ప్రాబ్లం. మనం ఒక ప్రాబ్లం తీసుకున్నాం, ఏంటి ప్రాబ్లం అది, please check this one. So g(h)(s) = 80/(s)(2)(s+2)(s+20). So is this in the time constant form? No, this is not in the time constant form. We have to convert into time constant form. S plus 2 undu ankonde 2 × 1 + s/2 kind raaskuntaru. Adhe s plus 20 ni ela raaskuntam, 20 కామన్ చేసేస్తాం బయటకు, 20 తెచ్చేసుకుంటాం కామన్, 20 తీసుకుని 1 + s/20, దెన్ 2 × 20 = 40, 40 పైన 18 2తో క్యాన్సిల్ చేస్తాం. సో ఓవరాల్ ఎంత వస్తుందంటే నాకు 2/s × 1 + s/2 × 1 + s/20. సో దట్ ఈస్ ద యాక్చువల్ right this is the actual no
in the time constant form. So there are two corner frequencies. One is, see, S kentha multiplication undi 1 by 2 undi. Aa 1 by 2 ni manam reciprocal teesukuntam. Kabatti first corner frequency is 2 radians per second. Next ikkada 1 by 20 undi. Aa daniki reciprocal 20 teesukuntam. So ante edi first ikkada sir order enti anedi em ledhu. ఇది ఇంక్రీజింగ్ ఆర్డర్లో మనం దేనికి వన్ పుటప్ చేయాలో దేనికి టూ పుటప్ చేయాలో మనం మనకు అర్థమైపోతుంది. సో టూ ఈజ్ లెస్ దాన్ 20 కాబట్టి ఒమేగా సి వన్ ఫస్ట్ తీసుకున్నాను, సెకండ్ది ఒమేగా సి టూ తీసుకున్నాను. జస్ట్ తిరిగి ఇంక్రీజింగ్ ఆర్డర్లో మీరు అటు ఇటు క్యాలిక్యులేట్ చేసినా కూడా ఆర్డర్లో తీసేసుకుంటారు సి వన్ సి టూ. సో కార్నర్ ఫ్రీక్వెన్సీ వన్ ఈజ్ 2 రేడియన్స్ పర్ సెకండ్, కార్నర్ ఫ్రీక్వెన్సీ టూ ఈజ్ 20 రేడియన్స్ పర్ సెకండ్. నౌ సో ఐ టోల్డ్ యూ ఇన్ ద ప్రీవియస్ క్లాస్ మనం ఏం చేస్తున్నాం అంటే రెండు కాంపోనెంట్స్ తీసుకున్నప్పుడు ఒక్కొక్క దానికి విడివిడిగా మ్యాగ్నిట్యూడ్ ప్లాట్స్లో స్ట్రైట్ లైన్స్ క్యాలిక్యులేట్ చేసి రెండింటిని సర్టన్ ఫ్రీక్వెన్సీ దగ్గర యాడ్ చేసాం లాస్ట్లో. ప్రీవియస్ క్లాస్లో కే బై ఎస్ఎస్ స్క్వేర్ ఒకటి, కే ఇంటూ ఎస్ఎస్ స్క్వేర్ ఒకటి చేసాం. అట్లా చేయొచ్చు మనం కావాలంటే. ఇక్కడ ఫోర్ ఫ్యాక్టర్స్ ఉన్నాయి, అలా ఒక్కొక్క దాన్ని విడివిడిగా తీసుకోవచ్చు. కానీ ఫోర్ ప్లాట్స్ని అంటే పర్టికులర్ ఫ్రీక్వెన్సీ దగ్గర గెయిన్స్ అన్నింటినీ జాగ్రత్తగా యాడ్ చేసుకుంటూ రావాలి, ప్లస్ మైనస్ జాగ్రత్తగా యాడ్ చేసుకుంటూ రావాలి. సో ఇట్స్ కాంప్లికేటెడ్ థింగ్ నా. ఎవ్రీ టైం నేను పర్టికులర్ ఫ్రీక్వెన్సీ దగ్గర పైనుంచి కింద వరకు ఆ ప్రతి ప్లాట్లో ఉన్న స్ట్రైట్ లైన్ని దాని యొక్క గెయిన్ చూసుకుంటూ యాడ్ చేసుకుంటూ వెళ్ళాలి. సో అదంతా లెందీ ప్రొసీజర్ కాబట్టి వాడు ఏం చేస్తున్నాడంటే ఒక బేసిక్గా అన్నిటికీ కామన్గా ఒక ప్రొసీజర్ ఇచ్చాడు. ఫస్ట్ ఏం చెప్తున్నాడమ్మా, ప్లీజ్ పుట్టప్ ఏ టేబుల్, ఒక టేబుల్ తీసుకోమంటున్నాడు. ఫస్ట్ ఫ్యాక్టర్ ఉండాలి. సో ఫర్ ఎగ్జాంపుల్ హౌ మెనీ ఫ్యాక్టర్స్ ఆర్ దేర్, కాన్స్టెంట్ ఉంది 1/s, 1/1 + s/2, 1/1 + s/20. దెర్ ఆర్ 4 ఫ్యాక్టర్స్ ఉన్నాయి. బట్ 2 అనే దానికి స్లోప్ 0 ఉంటుంది, కాన్స్టెంట్ కదమ్మా రియల్ వాల్యూ, కాబట్టి దానికి స్లోప్ 0 ఉంటుంది అక్కడ. సో దట్స్ వాడు ఏం చేశాడంటే 4 ఫ్యాక్టర్స్ కాకుండా 3 ఫ్యాక్టర్స్ కింద కన్వర్ట్ చేశాడు, అంటే 2/s జాయిన్ చేశాడు. దట్స్ వై వీ హ్యావ్ 3 ఫ్యాక్టర్స్ ఓన్లీ 2/jωs ఈజ్ ఈక్వల్ టు jωమేగా పెట్టుకుంటాం. ఎందుకంటే ఫ్రీక్వెన్సీ అనాలిసిస్ కదా, సైన్స్ ఆయిల్ ట్రాన్స్ఫర్ ఫంక్షన్, ఎస్ ఈజ్ ఈక్వల్ టు jωమేగా పెట్టేస్తాం. సో 2/jωమేగా. మళ్ళీ సెకండ్ ఫ్యాక్టర్ 1/1 + jωమేగా/2. నెక్స్ట్ థర్డ్ ఫ్యాక్టర్ 1/1 + jωమేగా/20. సో దెర్ ఆర్ 3 ఫ్యాక్టర్స్. అంటే ఎక్కడైనా మీరు ఈ పైన ఉండ ఏదైనా ఒక వాల్యూ ఉంటే ఏదర్ యూ కెన్ జాయిన్ విత్ 0 ఆర్ మేబీ యూ కెన్ జాయిన్ దాన్ని 0తో అయినా జాయిన్ చేసేయచ్చు, పోల్తైనా జాయిన్ చేసేయచ్చు ఆ కాన్స్టెంట్. ఓకేనా, ఎందుకంటే దానికి ఏముండదు, దానికి 20 log 10 2 తీసుకున్నాం అనుకో సటన్ డెసిబల్స్ వస్తుంది గెయిన్. ఒక స్ట్రైట్ లైన్ 0 స్లోప్తో డ్రా చేయాలి. సో 0 స్లోప్ కాబట్టి ప్రాబ్లం ఉండదు నాకు. అందుకనే ఏం చేస్తున్నాం, వేరే అటు ఏదో 0 ఉన్నా ఏదో పోల్ ఉన్నా రెండింటితో జాయిన్ చేసేస్తుంది. సో దట్స్ వై వి గాట్ 3 ఫ్యాక్టర్స్, 2/jωమేగా, 1/1 + jωమేగా/2, 1/1 + j ωమేగా/20. సో సెకండ్ కాలన్ ఏముందమ్మా, కార్నర్ ఫ్రీక్వెన్సీ. ఫస్ట్ కాంపోనెంట్ చూసుకుంటాం పోల్ అట్ ఆరిజిన్, దానికంటే ఎలాంటి కార్నర్ ఫ్రీక్వెన్సీ లేదు. బట్ మిగతా రెండింటికి కార్నర్ ఫ్రీక్వెన్సీస్ ఉన్నాయి. సో ఒకటేమో 2 రేడియన్స్ పర్ సెకండ్, రెండోది 20 రేడియన్స్ పర్ సెకండ్, ωc1 ωc. నెక్స్ట్ స్లోప్ కంట్రిబ్యూషన్. సో ఫస్ట్ దానికి 3 పోల్సే ఇక్కడ. బట్ డోంట్ సీ దట్ సార్ అది ఆరిజిన్ దగ్గర ఉంది కదా, వీటికి టైం కాన్స్టెంట్ ఫామ్లో ఉన్నాయంటే బేసిక్గా మనం ఎవ్రీ 10 మల్టిప్లికేషన్ ఆఫ్ ఫ్రీక్వెన్సీ దగ్గర చెక్ చేసుకున్నప్పుడు మనకి స్లోప్ ఎంత ఎంత కంట్రిబ్యూట్ అవుతుందంటే పోల్కి -20 డెసిబల్స్ కంట్రిబ్యూట్ అవుతాం. కాబట్టి 3 పోల్సేనా, నార్మల్ పోల్సే 3. ఓకే, దాని వాల్యూ ఒకటి 0, ఒకటి మైనస్ సర్టన్ వాల్యూ వచ్చింది. అంటే పోల్ ఎక్కడ డిఫైన్ చేయబడింది అంటే ఒకటి ఆరిజిన్ దగ్గర డిఫైన్ చేయబడింది, మిగతా 2 సమ్ నెగటివ్ వాల్యూస్ దగ్గర డిఫైన్ చేయబడి ఉన్నా కూడా ఒక స్ట్రైట్ లైన్ తీసుకుని నువ్వు దానికి స్లోప్ ఎంత తీసుకోవాల్సి వస్తుంది, -20 తీసుకోవాల్సి వస్తుంది. సో దట్స్ విత్ 3 కంట్రిబ్యూషన్స్ ఎంత ఉన్నాయి, -20 డెసిబల్స్ -20 డెసిబల్స్ -20 డెసిబల్స్. నౌ ద స్లోప్ చేంజ్ కావాలి మనకి. స్లోప్ చేంజ్ అంటే ఫస్ట్ ఫ్యాక్టర్కి సెకండ్ ఫ్యాక్టర్కి రెండింటికి మధ్యలో రావాలి. కాబట్టి ఫస్ట్ దానికి రిజల్ట్ అంటూ ఏం లేదు. సో అందుకే డైరెక్ట్గా కంట్రిబ్యూషన్స్ 2 యాడ్ చేస్తాం. ఫస్ట్ టైము స్లోప్ చేంజ్ అంటూ ఏం లేదు, అంటే దానికి ముందు వేరే ఫ్యాక్టర్ అంటూ ఏం లేదు, ఇంకా అదే స్టార్టింగ్. కాబట్టి ఫస్ట్ 2 ఫ్యాక్టర్స్ని జాయిన్ చేసేస్తే వి గాట్ -40 డెసిబల్స్. ఇప్పుడు వచ్చిన అవుట్పుట్తో కంట్రిబ్యూషన్ ఎంత కంట్రిబ్యూట్ అవుతుంది, 3 కాంపోనెంట్ -20. సో ఈ రెండింటి యొక్క ఆ రెండింటిని యాడ్ చేస్తే
we got the resultant minus 60 decibels. So resultant is different, contribution is different. ఈ రిజల్టెంట్ ఏం చెప్తుంది అంటే మీరు ఏదైతే డ్రా చేస్తున్నారో దానికి స్లోప్ని చెప్తుంది. అంటే ఒక్కొక్క కాంపోనెంట్ యొక్క విడివిడిగా స్లోప్స్ ఫైండ్ అవుట్ చేస్తారమ్మా. కానీ ఒక పాయింట్ అర్థం చేసుకోవాలి మనం. ఈజ్ దిస్ మ్యాగ్నిట్యూడ్స్ ఆర్ డిఫరెంట్? ఈ మ్యాగ్నిట్యూడ్స్ అన్ని రకరకాలు ఉంటాయా మనకి? అంటే ఒక్కొక్కటి ఒక్కొక్కటి తీసుకుంటూ వెళ్తామా? లేదు, అన్ని జాయిన్ చేయాలి కదా. ఓవరాల్ గెయిన్ క్యాలిక్యులేట్ చేయాల్సిందే కదా సిస్టమ్కి. మనం ఎన్ని పార్ట్స్ చేసినా కూడా చివరికి అన్ని యాడ్ చేయాల్సిందే ఒక కామన్ స్కేల్ మీద. దట్స్ వై కామన్గా ఈవెన్ ఇవన్నీ ఇండివిజువల్ స్లోప్స్ కంట్రిబ్యూషన్ అది. కానీ నెట్ దగ్గరికి వచ్చేసరికి మాత్రం ఒక రెండు జాయిన్ అయిపోతున్నాయి అన్నమాట. అంటే -20 -20 జాయిన్ అయిపోయింది. అక్కడ ఎంత వచ్చింది? -40 వచ్చింది. దట్ ఈస్ ద రిజల్టెంట్ ఓవరాల్ అన్నమాట. నెక్స్ట్ -40కి నెక్స్ట్ కాంపోనెంట్ యొక్క కంట్రిబ్యూషన్ -20కి. సో రెండింటికి మధ్యలో ఎంత వచ్చింది? -60 డెసిబెల్స్. సో ఎడిషనే చేస్తాము, సెపరాక్ట్ చేయగలము. ఫర్ ఎగ్జాంపుల్ ఇది ఏదైనా ప్రాబ్లంకి ప్లస్ వాల్యూ ఉంటే డైరెక్ట్గా కలిపేస్తారు అంతే. మైనస్ ప్లస్ యూ విల్ గెట్ సమ్ వాల్యూ. ఎక్కడ ఒకదానిలో ఉంచి ఒకటి తీయడం అనేది ఉండదు. ఎందుకంటే కనెక్టెడ్ అమ్మా, గెయిన్ ఎప్పుడు కనెక్టెడ్, ఒకదానితో ఒకటి కనెక్ట్ అవుతూ వెళ్ళిపోదు. సబ్ట్రాక్షన్ ఉంటుంది దాంట్లో కదా. సో వన్స్ వీ గాట్ దిస్ టేబుల్, ఈ టేబుల్ ఏంటమ్మా, ఫస్ట్ ఫ్యాక్టరు, నెక్స్ట్ ఏమో కార్నర్ ఫ్రీక్వెన్సీ, నెక్స్ట్ ఏమో స్లోప్ కంట్రిబ్యూషన్, ద లాస్ట్ వన్ ఈస్ రిజల్టెంట్ స్లోప్. సో ఇవన్నీ అయిపోయిన తర్వాత వీ గో టు ద గెయిన్ క్యాలిక్యులేషన్స్. ఫర్ ఎగ్జాంపుల్ దేర్ ఆర్ టూ కార్నర్ ఫ్రీక్వెన్సీస్, వన్ ఈజ్ 2 రేడియన్స్ పర్ సెకండ్, సెకండ్ వన్ ఈజ్ 20 రేడియన్స్ పర్ సెకండ్. అంటే రెండు కార్నర్ ఫ్రీక్వెన్సీస్ ఉన్నాయి అంటే యూ కెన్ ఇమాజిన్ దట్ దీస్ టూ కార్నర్ ఫ్రీక్వెన్సీస్ ఆర్ గోయింగ్ టు డివైడ్ ద 3 అసిమ్టోటిక్ స్ట్రైట్ లైన్స్. 3 లైన్స్కి మధ్యలో 2 పాయింట్స్ ఉన్నాయి. ఫస్ట్ లైన్కి సెకండ్ లైన్కి మధ్యలో ఒక కార్నర్ ఫ్రీక్వెన్సీ వచ్చింది, సెకండ్ స్ట్రైట్ లైన్కి థర్డ్ స్ట్రైట్ లైన్కి మధ్యలో అనదర్ కార్నర్ ఫ్రీక్వెన్సీ వచ్చింది. జస్ట్ అండర్స్టాండ్. ఇప్పుడు ఏదో ఒక పాయింట్ ఉంది అంటే అది 2 లైన్స్ని డివైడ్ చేయగలుగుతుంది అంతేనా, రెండింటిని కనెక్ట్ చేయగలుగుతుంది. అది అంటే 2 పాయింట్స్ ఉన్నాయంటే, 2 కార్నర్ ఫ్రీక్వెన్సీస్ ఉన్నాయి అంటే స్టార్టింగ్ ఉన్న ఫస్ట్లో ఉన్న స్ట్రైట్ లైన్కి సెకండ్లో ఉన్న స్ట్రైట్ లైన్కి మధ్యలో ఒక కార్నర్ ఫ్రీక్వెన్సీ, మళ్ళీ సెకండ్ స్ట్రైట్ లైన్కి థర్డ్ స్ట్రైట్ లైన్కి మధ్యలో ఇంకొక కార్నర్ ఫ్రీక్వెన్సీ. యూ కెన్ ఇమాజిన్ దేర్ ఆర్ 2 కార్నర్ ఫ్రీక్వెన్సీస్, వీ హ్యావ్ టు డ్రా 3 అసిమ్టోటిక్ స్ట్రైట్ లైన్స్. అట్లా మీరు ఊహించుకోవాలి. సపోజ్ 3 కార్నర్ ఫ్రీక్వెన్సీస్ వచ్చాయి అనుకోండి, ωC1, ωC2, ωC3. 3 కార్నర్ ఫ్రీక్వెన్సీస్ వచ్చాయంటే యూ హ్యావ్ టు డ్రా 4 అసిమ్టోటిక్ స్ట్రైట్ లైన్స్. అప్పుడే కదా మధ్యలో 3 పాయింట్స్ వస్తాయి. 2 పాయింట్స్ ఉన్నాయంటే ఖచ్చితంగా 3 స్ట్రైట్ లైన్స్ ఉన్నట్టు. అందుకు మరి ఫస్ట్ స్ట్రైట్ లైన్ ఎక్కడి నుంచి స్టార్ట్ చేయాలి? మిడిల్లో ఉన్న స్ట్రైట్ లైన్కి కరెక్ట్గా 2 పక్కల 2 కార్నర్ ఫ్రీక్వెన్సీస్ ఉన్నాయి. బట్ ఫస్ట్ స్ట్రైట్ లైన్కి ఇనీషియల్గా ఎక్కడ స్టార్ట్ చేయాలి, అలాగే లాస్ట్ స్ట్రైట్ లైన్కి అది ఎక్కడ ఎండ్ అప్ అవుతుంది? సో ఈ రెండింటి కోసం ఏం చేస్తున్నాం అంటే మనం ఒకటి ωL, ఒకటి ωH, 2 ఎక్స్ట్రా ఫ్రీక్వెన్సీస్ని రిజ్యూమ్ చేసుకుంటాం. అంటే స్టార్టింగ్ స్ట్రైట్ లైన్ ఏదైతే ఉంటుందో అది ఒక పర్టికులర్ ఫ్రీక్వెన్సీ దగ్గర స్టార్ట్ అవుతుంది, అలాగే లాస్ట్ థర్డ్ స్ట్రైట్ లైన్ ఎక్కడైతే ఎండ్ అవుతుందో అది ఒక పర్టికులర్ ఫ్రీక్వెన్సీ దగ్గర ఎండ్ అవుతుంది. క్లియర్గా ఇంకా మనకు ఎలాంటి ప్రాబ్లం లేకుండా. సో దట్స్ వై వీఆర్ మధ్యలో ఎన్ని కార్నర్ ఫ్రీక్వెన్సీస్ ఉన్నా కూడా ఒకటి మాత్రం లీస్ట్ ఫ్రీక్వెన్సీ ఒకటి, హైయెస్ట్ ఫ్రీక్వెన్సీ ఒకటి, 2 ఫ్రీక్వెన్సీస్ని ఎజ్యూమ్ చేస్తుంది. సో వాట్ హౌ యు ఆర్ ఫైండింగ్ దిస్ వన్? ద ఫస్ట్ వన్ లెట్ అస్ ఎజ్యూమ్ దట్ వన్ ఇస్ 0.1. 100 తీసుకోవచ్చు, 200 తీసుకోవచ్చు, 300 తీసుకోవచ్చు, నీ ఇష్టం. ఇక్కడ 0.1 తీసుకోవచ్చు, 0.2 తీసుకోవచ్చు, 0.3 తీసుకోవచ్చు, అలాంటిది ఏం లేదు, రూల్ ఏం లేదు. బట్ 10 టైమ్స్ ముందుకు తీసుకోమంటాడు. ఫర్ ఎగ్జాంపుల్ 2కి ముందుకు వెళ్ళాలంటే 0.2 తీసుకోవాలి 10 టైమ్స్ బిఫోర్. అట్లాగే అక్కడ చూడండి 20కి నెక్స్ట్ 10 మల్టిప్లికేషన్ 200 రేడియన్స్ పర్ సెకండ్ తీసుకోవచ్చు. నేను ప్రస్తుతానికి 100 తీసుకున్నాను, అంటే హయ్యెస్ట్ వాల్యూ తీసుకున్నాను 20 కంటే. మేబీ యూ కెన్ గో ఫర్ 200 ఆల్సో, ఆర్ ఈవెన్ హియర్ 2 రేడియన్స్ పర్ సెకండ్కి ముందు 0.2 కూడా తీసుకోవచ్చు. మీరు ఏదైనా డికేడ్ అంటే 10 మల్టిప్లికేషన్, 0.2 తర్వాత 2 తర్వాత 20, 20కి మళ్ళీ 10 వచ్చింది, అంటే 200 తీసుకోవచ్చు, తప్పలేదు.
కావాలంటే ఆ వాల్యూస్ క్యాలిక్యులేట్ చేయండి. నౌ ఐ విల్ కన్సిడరింగ్ 0.1 రేడియన్స్ అండ్ 100 రేడియన్స్ పర్ సెకండ్, రెండు ఎక్స్ట్రా ఫ్రీక్వెన్సీస్ తీసుకుని ఈ ఫస్ట్ సెకండ్ థర్డ్ ఫోర్త్ ఈ ఫ్రీక్వెన్సీస్ మధ్యలో 3 స్ట్రైట్ లైన్స్ని డ్రా చేస్తాను. త్రీ స్ట్రైట్ లైన్స్ 5 పాయింట్స్, 1, 4 పాయింట్స్ సారీ, ఒమేగా ఎల్, నెక్స్ట్ ఒమేగా సి 1, ఒమేగా సి 2, ఒమేగా 3 స్ట్రైట్ లైన్స్ తీసుకుంటాను. నౌ ఫస్ట్ వన్ ఎలా క్యాలిక్యులేట్ చేస్తున్నారు, ఒమేగా ఎల్ అనేది జస్ట్ నార్మల్గా మనం ఫస్ట్ కాంపోనెంట్కి సంబంధించిన లాగ్ మాగ్నిట్యూడ్ ఫంక్షన్ తీసేసుకుని తీసుకుంట 0.1 యూ గాట్ 26 డెసిబెల్స్. ఫర్ ద సెకండ్ వన్ ఆల్సో ఫర్ ఒమేగా సి 1 కూడా మనం ద సేమ్ ఫంక్షన్ ఫస్ట్ ఫంక్షనే తీసేసుకుంటాం, ఎందుకంటే ఎలాంటి స్లోప్ చేంజ్ అనేది లేదు కాబట్టి ఫస్ట్ కాంపోనెంట్కి ఎలాంటి స్లోప్ చేంజ్ లేదు, అందుకనే దానికి ముందున్న ఫ్రీక్వెన్సీ కూడా అదే ఫంక్షన్ తీసేసుకుంటారు. ఏంటి ఆ ఫంక్షను, 20 log 10 బేస్ మాడ్యులస్ 2/j ఒమేగా. దానికి ముందు ఎక్స్ట్రాగా ఫ్రీక్వెన్సీ తీసుకున్నాం కదమ్మా, అందుకని ఆ రెండింటికి ఒకటే ఫంక్షన్ తీసేసుకోం, 20 log 10 మాడ్యులస్ ఆఫ్ 2/j ఒమేగా. సో ఈ రెండింటికి మనం ఒకసారి ఏమో 0.1 రేడియన్స్ పర్ సెకండ్ తీసుకున్నాం, రెండోసారి 2 రేడియన్స్ పర్ సెకండ్, ఒకటేమో ఒమేగా ఎల్, సెకండ్ వన్ ఇది ఒమేగా సి 1. సో రెండింటి దగ్గర క్యాలిక్యులేట్ చేస్తే ఇక 26 డెసిబెల్స్ సెకండ్ వన్, 0 డెసిబెల్స్. నెక్స్ట్ ఒమేగా సి 2కి వచ్చేసరికి చూడండి ఒకసారి, ఎప్పుడైతే ఒమేగా సి 2 ఎంత, 20 రేడియన్స్ పర్ సెకండ్, 20 రేడియన్స్ పర్ సెకండ్కి ముందు రిజల్టెంట్ స్లోప్ ఉంది అక్కడ, అంటే దానికి ముందున్న స్ట్రైట్ లైన్ ఏంది, ఎంత ఎంత రిజల్టెంట్ స్లోప్ ఫాలో అవ్వాలి అంటే -40 డెసిబెల్ స్లోప్ ఫాలో అవ్వాలి. అంటే ఫర్ ఇఫ్ దేర్ మేబీ ఎనీ కార్నర్ ఫ్రీక్వెన్సీ డెఫినెట్గా ఎంత అక్కడ స్లోప్ ఉంటుంది ఆ స్ట్రైట్ లైన్కి, అది ఎంత ఉంటుంది, -40 డెసిబెల్స్ ఉంటుంది. ఎంతవరకు అంటే 20 రేడియన్స్ పర్ సెకండ్ వచ్చేవరకు. మళ్ళీ 20 రేడియన్స్ పర్ సెకండ్ తర్వాత మళ్ళీ ఏ స్ట్రైట్ లైన్ అయితే డ్రా చేస్తున్నావో దాని స్లోప్ ఎంత ఉండాలి, -60 డెసిబెల్స్ ఉండాలి. అది ఎంతవరకు వెళ్తుంది అంటే ఒమేగా హెచ్ వరకు వెళ్తుంది. నౌ దట్స్ వై ఎప్పుడైతే స్లోప్ చేంజ్ వచ్చిందో చిన్న ఈక్వేషన్ మార్చేవన్నమాట, జస్ట్ లైక్ y = mx + c లాగా. అంటే అవుట్పుట్ y అనుకుంటున్నాను, m అంటే స్లోప్, ఇంటూ ఎక్స్ ఈజ్ అవర్ మనం తీసుకున్న యాక్సిస్ ఫ్రీక్వెన్సీ యాక్సిస్, ప్లస్ సి అంటే ద ప్రీవియస్ వాల్యూ. అడ్జస్ట్ చేస్తాం సితో అప్పుడప్పుడు మనం, y = mx అడ్జస్ట్ కాకపోతే ప్లస్ సితో అడ్జస్ట్ చేసుకుంటాం వాల్యూ. ఇక్కడ ఏంటంటే గెయిన్ ఎప్పుడు ఒకటే ఉండాలి కాబట్టి ఆ నార్మలైజ్ చేయడం కోసం ప్రీవియస్ గెయిన్ని యాడ్ చేస్తున్నాడు అన్నమాట. సో స్లోప్ చేంజ్ ఫ్రమ్ ఒమేగా సి 1 టు ఒమేగా సి 2 ఇంటూ లాగ్ 10 బేస్ ద రేషియో ఆఫ్ ఫ్రీక్వెన్సీస్ ఒమేగా సి 2 బై ఒమేగా సి 1 ప్లస్ ఏ 2 ప్రీవియస్ గెయిన్. సో ఇది ఏమొచ్చి ఎలా తీసుకున్నాం, -40 log 10 బేస్ 20/2 ప్లస్ ప్రీవియస్ వాల్యూ ఎంత, 0 డెసిబెల్స్. ఇదంతా సాల్వ్ చేస్తే ఎంత వచ్చింది, -40 వచ్చింది. సచేవే ఒమేగా హెచ్ క్యాలిక్యులేట్ చేయడానికి కూడా సేమ్ ఈక్వేషన్ తీసుకుంటారు, ఎందుకంటే స్లోప్ చేంజ్ ఎంత ఉంది లాస్ట్లో, ఒకటేమో -40 అమ్మా అది క్యాలిక్యులేట్ చేస్తాం, నెక్స్ట్ మళ్ళీ స్లోప్ చేంజ్ ఎంత ఉంది, -60 డెసిబెల్స్. ఎంత అంటే ఈ పర్టిక్యులర్ పాయింట్ ఈ ఫ్రీక్వెన్సీ దగ్గర స్టార్ట్ అయిన స్ట్రైట్ లైన్కి ఎంత స్లోప్ ఉండాలి, -60 డెసిబెల్స్ ఉండాలి. ఎంతవరకు అది, 100 రేడియన్స్ పర్ సెకండ్. దేర్ఫోర్ వన్స్ అగైన్ వీఆర్ యూజింగ్ ది సేమ్ ఈక్వేషన్ అండ్ వీఆర్ రైటింగ్ -60 × స్లోప్ చేంజ్ ఎంత, -60 డెసిబెల్స్ పర్ సెకండ్. సో -60 × log 10 ఎంత ఉంది, ఒమేగా హెచ్ ఎంత తీసుకున్నాం, 100 తీసుకున్నాం, మీ ఇష్టం 200 తీసుకోండి తప్పేం లేదు, ఏదో ఒక హైయెస్ట్ వాల్యూ తీసుకోవాలి. సో 100/20 ప్లస్ ప్రీవియస్ వాల్యూ ఎంత వచ్చిందమ్మా, -40. సో ఇదంతా యాడ్ చేస్తే వి గాట్ అరౌండ్ -82 డెసిబెల్స్ వచ్చింది. కాబట్టి 200 తీసుకోండి, కరెక్ట్గా మీకు స్లోప్ చేంజెస్ వచ్చేస్తాయి, 200 తీసుకోండి ప్రాబ్లం. సో ఆఫ్టర్ ఫైండింగ్ ఆల్ ద పాయింట్స్ ఈ ప్రస్తుతానికి ఏం చేసామంటే ఇండివిజువల్గా గెయిన్ మ్యాగ్నిట్యూడ్ లాగరిథమిక్ ప్లాట్ని డ్రా చేసాం. సో ఒక స్కేల్ ఫిక్స్ చేసేసుకున్నాం ఫస్ట్ ఎక్స్ యాక్సిస్ మీద, 0.1, 1, 10, 100. సో 0.1 నుంచి 10 యూనిట్స్, మళ్ళీ 1 నుంచి 10 యూనిట్స్, 10 నుంచి 10 యూనిట్స్, 100, లైక్ దట్
ఒకటికొక రేంజ్ లో రేంజ్ అన్నమాట డివైడ్ అయిపోతాం లాగరిథమిక్ స్కేల్ కాబట్టి. గెయిన్ ఆన్ వై యాక్సిస్ డివైడ్ చేసేసుకున్నారు, గెయిన్ ఆన్ వై యాక్సిస్ మీద. ఓకే ఇక్కడ మీ ఇష్టం అండి సార్, నేను గెయిన్ ఇప్పుడు డెసిబల్స్ 10 డెసిబల్స్ డిఫరెన్స్ పెట్టుకోవాలా, 5 డెసిబల్స్ డిఫరెన్స్ ఉండాలా, 20 డెసిబల్స్ డిఫరెన్స్ ఉండాలా అంటే రూల్ ఏం లేదు. వాడు ఖచ్చితంగా 20 డెసిబల్స్ డిఫరెన్స్లో మీకు ఒకవేళ గ్రాఫ్ ఇస్తే దానికి తగ్గట్టుగానే 0 to 20 మధ్యలో మిడిల్ పాయింట్ 10 డెసిబల్స్ కానీ తీసుకుంటారు. లేదు వాడు 0 to 10 డెసిబల్స్ డైరెక్ట్గా ఇచ్చేస్తే ఓకే ఫైన్. వాడు అసలు మామూలు ప్లాట్ ఇచ్చాడు అనుకోండి, మొత్తం మీకు మామూలు లాగర్థమ ప్లాట్ ఇచ్చాడు, మిమ్మల్నే స్కేల్ డిఫైన్ చేసుకోమన్నాడు, మీరు రాసేసుకుంటారు మీకు వచ్చిన వాల్యూస్ బట్టి, ఏది క్విక్గా ఉంటే అది రాసేసుకుంటారు. బట్ ఒక స్కేల్ మాత్రం ఫాలో అవ్వాలి. 20 డెసిబల్స్ డిఫరెన్స్ తీసుకుంటావా, 5 డెసిబల్స్ డిఫరెన్స్ తీసుకుంటావా, 10 డెసిబల్స్ డిఫరెన్స్ తీసుకుంటావా, ఏదో ఒకటే స్కేల్. మళ్ళీ నీ ఇష్టం వచ్చిన తీసుకోవడానికి వీల్లేదు. బట్ ఫ్రీక్వెన్సీ స్కేల్ మాత్రం మారదు. ఫ్రీక్వెన్సీ స్కేలు ఎవ్రీ 10 మల్టిప్లికేషన్ రేంజ్ మారిపోతూ ఉంటుంది. 0.1 అనేది ఫస్ట్ పాయింట్ దగ్గర తీసుకున్నాను అనుకోండి, మళ్ళీ 10 యూనిట్స్ కరెక్ట్గా 1 వచ్చేస్తుంది, మళ్ళీ 1 తర్వాత మళ్ళీ 10 యూనిట్స్ కరెక్ట్గా 10 వస్తుంది. అలాగా రేంజ్ ఎప్పటికప్పుడు 10 స్క్వేర్ 10 క్యూబ్ లైక్ దట్. అంటే ఎంత ఫ్రీక్వెన్సీ అయినా మనం ఈ లాగరిథమిక్ ప్లాట్స్ నుంచి మనం గెట్ ఆన్ చేయొచ్చు. సో వీ హ్యావ్ యాక్చువల్ ఫ్రీక్వెన్సీ, అట్ దట్ ఫ్రీక్వెన్సీ గెయిన్, రెండు కరెక్ట్గా ఉన్నాయి కాబట్టి ఖచ్చితంగా పాయింట్స్ పుట్అప్ చేస్తాం. కరెక్ట్గా 0.1 దగ్గర 26 డెసిబల్స్ వచ్చింది, ఏమో 2 రేడియన్స్ పర్ సెకండ్ దగ్గర 0 డెసిబల్స్ వచ్చింది, అట్లాగే 20 రేడియన్స్ పర్ సెకండ్ దగ్గర -40 డెసిబల్స్, అనదర్ లాస్ట్ 100 రేడియన్స్ పర్ సెకండ్ దగ్గర వి గాట్ -80. సో స్ట్రైట్ లైన్, ప్లీజ్ అండర్స్టాండ్, కనెక్ట్ 2 పాయింట్స్ విత్ ఏ స్ట్రైట్ లైన్. ఎన్ని స్ట్రైట్ లైన్స్ ఉన్నాయి? 3 స్ట్రైట్ లైన్స్ ఉన్నాయి. ఎందుకు 3 స్ట్రైట్ లైన్స్ వచ్చాయి మనకి? అంటే మనకి ఇచ్చిన ప్రాబ్లంలో 2 కార్నర్ ఫ్రీక్వెన్సీస్ ఉన్నాయి. సో దర్ ఆర్ 2 కార్నర్ ఫ్రీక్వెన్సీస్, ఒకటి 2 రేడియన్స్ పర్ సెకండ్, రెండోది 20 రేడియన్స్ పర్ సెకండ్. ఈ 2 కార్నర్ ఫ్రీక్వెన్సీస్ 3 స్ట్రైట్ లైన్స్ డివైడ్ చేయాలి, డివైడ్ అయిపోతున్నాయి. కానీ వాడు అడిగి అదే మనకు వచ్చే డౌట్, స్టార్టింగ్లో ఏ పర్టికులర్ ఫ్రీక్వెన్సీ నుంచి నేను స్ట్రైట్ లైన్ డ్రా చేయాలి అనేది డౌట్ వస్తుంది. అట్లాగే లాస్ట్ స్ట్రైట్ లైన్ ఎంతవరకు తీసుకెళ్ళాలి? ఈ 2 డౌట్స్ వాడు ఎందుకు ఏం చేశాడు, ఎక్స్ట్రాగా 2 ఫ్రీక్వెన్సీస్ని ఎజ్యూమ్ చేసుకుని ఆ టేబుల్ తయారు చేసి మీకు ఆ ఇబ్బంది లేకుండా చేసాడు. స్ట్రైట్ స్టార్టింగ్లో నువ్వు ఒక ఫ్రీక్వెన్సీ ఎజ్యూమ్ చేసేసుకుంటున్నావు, లాస్ట్లో ఒక ఫ్రీక్వెన్సీ ఎజ్యూమ్ చేసుకుంటున్నావు, కాబట్టి 1, 2, 3, 4 4 ఫ్రీక్వెన్సీస్, ఎగ్జాక్ట్ 4 మాగ్నిట్యూడ్ వాల్యూస్, కరెక్ట్గా ఫ్రీక్వెన్సీ దగ్గర ఆ మాగ్నిట్యూడ్ వాల్యూ 2 కనెక్ట్ అయిన చోట పాయింట్ పుట్అప్ చేసేసుకుంటాం. టెన్షన్ లేదు, ఒక పాయింట్కి ఒక పాయింట్కి మధ్యలో ఒక స్ట్రైట్ లైన్ కొట్టేసుకుంటాం. నౌ ఫ్రమ్ దిస్ మ్యాగ్నిట్యూడ్ ప్లాట్ వీ హ్యావ్ టు ఎక్స్ప్లోర్ సమ్ ఇన్ఫర్మేషన్. బేసిక్ ఇన్ఫర్మేషన్ ఏంటంటే, మీ యొక్క మ్యాగ్నిట్యూడ్ ఏదైతే అసిమ్ప్టోటిక్ స్ట్రైట్ లైన్ విత్ స్లోప్ మ్యాగ్నిట్యూడ్ ఏదైతే ఉందో, 0 డెసిబల్స్ యాక్సిస్ని ఎక్కడైతే కట్ చేస్తుందో ఆ పర్టికులర్ ఫ్రీక్వెన్సీని ఏమని పిలుస్తున్నాం, ఒమేగా జీసీ, గెయిన్ క్రాస్ ఓవర్, గ్రెయిన్ క్రాస్ ఓవర్. అంటే మ్యాగ్నిట్యూడ్ కర్వ్ దేన్ని క్రాస్ చేస్తుందంటే 0 డెసిబల్స్. యాక్చువల్గా 0 డెసిబల్ అంటే లీనియర్ గ్రాఫ్, లీనియర్ స్కేల్లోకి వెళ్ళామంటే 1 అనమాట. అంటే మ్యాగ్నిట్యూడ్ 1 అయినప్పుడు ఏ ఫ్రీక్వెన్సీ దగ్గర, ఆ ఫ్రీక్వెన్సీని ఏమంటున్నాం, లీనియర్ గ్రాఫ్ మీద ఒమేగా గెయిన్ క్రాస్ ఓవర్. క్రాస్ అయింది నాకు, బట్ లాగర్థం కాబట్టి 20 log 10 1 ఈజ్ 0 డెసిబల్స్. లాగర్థం కదమ్మా మనం, లాగ్ తీసుకున్నాం కదా, అందుకని 20 log 10 1 ఈజ్ ఈక్వల్ టు 0 డెసిబల్స్. దట్స్ వై 0 డెసిబల్స్ని మీ యొక్క మ్యాగ్నిట్యూడ్ ప్లాట్ ఏ పర్టికులర్ ఒమేగా దగ్గర అయితే క్రాస్ చేసిందో దట్ ఈస్ నోన్ యాజ్ గెయిన్ క్రాస్ ఓవర్ ఫ్రీక్వెన్సీ. క్రాస్ ఓవర్ ఇక్కడమ్మా, గెయిన్ క్రాస్ ఓవర్ ఫ్రీక్వెన్సీ. సో 1 పాయింట్ ఇక్కడ నుంచి వచ్చింది నాకు. నెక్స్ట్ ఇంకోటి ఏం చేయాలి మనం, గెయిన్ క్రాస్ ఓవర్ ఫ్రీక్వెన్సీని యూజ్ చేసుకుని ఫేజ్ మార్జిన్ క్యాలిక్యులేట్ చేయాలి. ఆపోజిట్గా ఆలోచించాడు, గెయిన్ క్రాస్ ఓవర్ ఫ్రీక్వెన్సీ యూజ్ చేసుకుని మార్జిన్ దేనికి క్యాలిక్యులేట్ చేయాలి, ఫేజ్కి క్యాలిక్యులేట్ చేయాలి. అంటే ఆపోజిట్గా క్యాలిక్యులేట్ చేస్తాం. నౌ ప్రస్తుతానికి ఒకటి క్లియర్ మనకి, ఒమేగా ఈజ్ ఈక్వల్ టు ఒమేగా జీసీ ఎంత వచ్చింది, 2 రేడియన్స్ పర్ సెకండ్ వచ్చింది.
Now, let us go to the phase response. Idhe question, phase response kalva. So, what is the expression? Okay, me Ruksar, me Dantla Kalandi. So, 2 by S into 1 plus S by 2 into 1 plus S by 20 kada. Kani, phase ento chindamma manaki, phase ento chindi. Minus 90 degrees, minus tan inverse omega 2, minus tan inverse omega 20, omega by 20. పోలార్ ప్లాట్లు ఇదే కదా చేశారు మీరు. పోలార్ ప్లాట్లు ఏం చేశారు? ఎస్ ఈజ్ ఈక్వల్ టు జే ఒమేగా పెట్టుకుని ఓవరాల్ ఫేజ్ క్యాలిక్యులేట్ చేశారు. ట్యాన్ అండ్ వర్స్ ఇన్ఫినిటీ 90 అవుతుంది. ట్యాన్ అండ్ వర్స్ 145 డిగ్రీస్ లైక్ దట్. ఇన్ టర్మ్స్ ఆఫ్ ట్యాన్ అండ్ వర్స్ బీ బై ఏ ఎంత వస్తే అంత ఫేజ్ క్యాలిక్యులేట్ చేశారు. నో మనం ఇక్కడ ఏం చేశానంటే నేను 0 దగ్గర నుంచి 10 వరకు సర్టన్ వాల్యూస్కి ఫేజ్ క్యాలిక్యులేట్ చేశాను. What is the expression? Minus 90 degrees, minus tan inverse omega by 2, minus tan inverse omega by 20. So, for example, zero frequency degra, yanta phase undi? Minus 90 degrees undi. Infinity degra, yanta phase untundi? Tan inverse infinity, 90. Kabatti, any 90 is 1, 2, 3. 3 into 90, 270. Zero degra, minus 90 degrees undi. ఒమేగా ఈజ్ ఈక్వల్ టు ఇన్ఫినిటీ దగ్గర మైనస్ 270 డిగ్రీస్ ఉంది. పోలార్ ప్లాట్లో ఏం చేసేవాళ్ళు మీరు? మైనస్ 90 డిగ్రీస్ డైరెక్షన్ నుంచి మైనస్ 270 డిగ్రీస్ డైరెక్షన్కి ఒక పోలార్ లోకస్ గీసేసేవారు. అంతేనా? ఐ రిపీట్, ఇంత పోలార్ లోకస్లో, పోలార్ ప్లాట్లో మైనస్ 90 డిగ్రీస్ దగ్గర. ఎందుకు? ఒమేగా ఈజ్ ఈక్వల్ టు 0 దగ్గర ఎంత ఫేజ్ వచ్చింది? మైనస్ 90 డిగ్రీస్ వచ్చింది. అదే ఒమేగా ఈజ్ ఈక్వల్ టు ఇన్ఫినిటీ దగ్గర మైనస్ 270 డిగ్రీస్ వచ్చింది. కాబట్టి అక్కడ ఏం చేసాం? ఫ్రీ కర్వ్, మైనస్ 90 డిగ్రీస్ డైరెక్షన్ నుంచి ఫ్రీ కర్వ్ తీసుకుంటూ మైనస్ 180ని క్రాస్ చేస్తూ ఇంత డైరెక్షన్ ఆఫ్ మైనస్ 270 విఆర్ ఎంటర్డ్ ఇంటూ 0, అంటే మ్యాగ్నిట్యూడ్ 0 వస్తుంది రండి. అదేవిధంగా ఇక్కడ కూడా మీరు అదే చేస్తున్నారు, కానీ పోలార్ ప్లాట్ల డైరెక్షన్స్లో వెళ్ళరు అంతే, ఎందుకంటే అది పోలార్ కోఆర్డినేట్ కాబట్టి. ఇక్కడ ఏంటి, కరెక్ట్గా మీరు ఒక యాక్సిస్ తీసుకోవాలి. వైయాక్సిస్ మీద ఫేజ్ తీసుకుని, ఎక్స్ఆక్సిస్ మీద లాగర్థమిక్ ఒమేగా తీసుకుని పాయింట్స్ని పుటప్ చేసి ఫ్రీ కర్వ్ తీసుకోవాలి. సో ఇక్కడ ఏం చేస్తానంటే ఒమేగా ఈజ్ ఈక్వల్ టు 0 to 10 వాల్యూస్కి నేను ఫేజ్ క్యాలిక్యులేట్ చేసి చూడండి ఒకసారి. ఇప్పుడు యాక్సిస్ మారింది చూడండి, ఇక్కడ ఇంతవరకు ఇందాకలో ఏంటి అది మ్యాగ్నిట్యూడ్. నౌ ఇట్ ఈస్ ఫేజ్, ఫేజ్ వాల్యూస్ తీసుకున్నాను నేను. ఫర్ ఎగ్జాంపుల్ నేను ఎక్కడి నుంచి క్యాలిక్యులేట్ చేశాను, ఒమేగా ఈజ్ ఈక్వల్ టు 0, 1, 2, 3, 4, 5, 6, 7, 8, 9 అప్ టు 10 వాల్యూస్ ఎలా వచ్చాయమ్మా? మైనస్ 120 డిగ్రీస్ దగ్గర నుంచి మైనస్ 195 డిగ్రీస్ వరకు వచ్చింది. చాలా వరకు నెగిటివ్లో వస్తాయి, ఎందుకంటే పోల్స్ కాబట్టి. బేసిక్గా పోల్ యొక్క ఫేజ్, ఇంటిగ్రేషన్ యొక్క ఫేజ్ ఎంత ఉంటుంది? మైనస్ 90 డిగ్రీస్ ఉంటుంది. అందులో ఒకవేళ జీరోస్ ఉంటేనే పాజిటివ్, అదే ఇంటి డిఫరెన్షియేటర్ ఉంటేనే పాజిటివ్ ఫేజ్ టర్న్ అవుతుంది. లేదా పోల్స్ కానీ ఉన్నాయంటే అలా పడిపోతూ ఉంటుంది ఫేజ్, మైనస్ 90, మైనస్ 180, మైనస్ 270, ఎందుకంటే మైనస్ 90 యాడ్ అయిపోతూ ఉంటుంది కాబట్టి. సో దట్స్ వై ఫేజ్ అనేది చూసారా అంత నెగిటివ్లోనే ఉంది. సో యూ ప్లీజ్ అండర్స్టాండ్, ఐ హ్యావ్ టు ఫైండ్ అవుట్ ద ఒమేగా ఫేజ్ క్రాస్ ఓవర్ ఫ్రీక్వెన్సీ. ఎక్కడొస్తుంది అంటే ఫేజ్ ప్లాట్ మైనస్ 180 డిగ్రీస్ని కట్ ఎక్కడ కట్ చేస్తే ఆ పర్టికులర్ ఒమేగా ఫ్రీక్వెన్సీ, దట్ ఈస్ మై ఫేజ్ క్రాస్ ఓవర్ ఫ్రీక్వెన్సీ. అందుకని మైనస్ 180 డిగ్రీస్కి అరౌండ్ వాల్యూస్ తీసుకుంటే సరిపోతుంది అనమాట. మిగతా అన్నీ మనం చేయలేము, దట్స్ ద ప్రాబ్లం. ఒమేగా ఈజ్ ఈక్వల్ టు 0 to ∞ అంటే ఓవరాల్ రేంజ్, ఆ రేంజ్ని ఎన్ని వాల్యూస్ చేయగలుగుతాం? అందుకనే మనం ఏం చేస్తామంటే లాజికల్గా బేసిక్గా ఎక్కడ క్యాలిక్యులేట్ చేయాలి మనం ఒమేగా పిసి ఫేజ్ క్రాస్ ఓవరు, అంటే మీ యొక్క ఫేజ్ రెస్పాన్స్ మైనస్ 180 డిగ్రీస్ లైన్ని ఎక్కడైతే కట్ చేస్తుందో ఆ ఒమేగాని ఏమంటున్నావు నువ్వు? ఫేజ్ క్రాస్ ఓవర్ అంటే దానికి దగ్గరలో వాల్యూస్ క్యాలిక్యులేట్ చేస్తే సరిపోతుంది కదా. సో దట్స్ వై యూ సీ దిస్ వన్, ఒమేగా ఈక్వల్ టు 1 to ω = 10 వరకు ఇట్ ఈస్ అరౌండ్ మైనస్ 180 డిగ్రీస్, అదే రేంజ్లో కనిపిస్తుంది. అన్ని వాల్యూస్ తీసుకుంటూ కూర్చుంటే అసలు టైం కూడా సరిపోతుంది మనకి కూడే ప్లాట్.
సో క్విక్గా మనం ఊహించేసుకుని ఎక్కడి నుంచి ఎక్కడికి నేను వాల్యూస్ పుట్అప్ చేయాలి అని చెప్పి చెక్ చేసేసుకోవాలి. చాలా ఫాస్ట్గా చేయాలి, పెద్దది ప్రాబ్లం. నౌ ఏం చేశానంటే ఆ ఏరియాలో వాల్యూస్ ఎవ్రీ 10 డిగ్రీస్కి నేను వైయాక్సిస్ ఫిక్స్ చేసేసుకున్నాను. ఎవ్రీ 10 డిగ్రీస్కి వైయాక్సిస్ ఫిక్స్ చేశాను. -110 డిగ్రీ, -120, -130, -140, సి అప్ టు -190. -180 లైన్ నేను గుర్తుపెట్టుకోవాలి, అందుకని దాన్ని మార్క్ చేసుకున్నాను. అక్కడ మ్యాగ్నిట్యూడ్లో ఏం గుర్తుపెట్టుకోవాలి? 0 డెసిబల్స్ లైన్ గుర్తుపెట్టుకోవాలి. నౌ ఆఫ్టర్ పుట్అప్ ఆల్ ద వాల్యూస్, ముందు ఇది కూడా చెక్ చేయండి అమ్మ ఒకసారి. లాగ్ ఒమేగా ఎక్స్ యాక్సిస్ చూడండి, ఇక్కడ బాగా ఎక్స్పాండ్ చేశారు. ఆ 10 వాల్యూస్నే తీసుకుంటున్నాను ఎగ్జాక్ట్గా, 1 to up to 10 రేడియన్స్ పర్ సెకండ్, కరెక్ట్గా అదే వాల్యూస్ తీసుకుంటున్నాను. మీరు గ్రాఫ్ గీసినప్పుడు చాలా దగ్గర దగ్గరగా వచ్చేస్తాయి, మరి అది చాలా దగ్గరగా ఉంటుంది కదా, అందుకని ఏం చేశానంటే నేను ఓన్గా డ్రా చేస్తాను, కొంచెం ఎక్స్పాండెడ్గా కనిపిస్తుంది. సో నౌ ఫ్రీ అన్ని పాయింట్స్ అన్ని పుట్అప్ చేస్తాం. ఫర్ పర్టికులర్ ఒమేగా ఈజ్ఈక్వల్ టు 1, ద యాంగిల్ ఈస్ -120 డిగ్రీస్. ఫర్ పర్టికులర్ ఒమేగా ఈజ్ఈక్వల్ టు 2 రేడియన్స్ పర్ సెకండ్, ఐ గాట్ -140.7. లైక్ దట్ అన్ని పాయింట్స్ పుట్అప్ చేసిన తర్వాత ఫ్రీ కర్వ్తో కనెక్ట్ చేసుకుంటూ వెళ్ళిపోయాను. నౌ యూ ప్లీజ్ అండర్స్టాండ్, ఒక బ్రౌన్ కలర్లో ఒక లైన్ పుట్అప్ చేసాను చూడండి అమ్మా. వై? ముందుగా ఆ పర్టికులర్ కర్వ్ -180 డిగ్రీస్ని ఆ ఒమేగా దగ్గర కట్ అవుతుంది. ఏదైతే ఫేజ్ కర్వ్ ఉందో, నాకు ఎన్ని పాయింట్స్ తీసుకున్నాం? 7 to 8 పాయింట్స్ తీసుకున్నాం. హండ్రెడ్స్ ఆఫ్ పాయింట్స్ క్యాలిక్యులేట్ చేయొచ్చు, బట్ అదంతా మనకు అవసరం లేదన్నమాట. ఈ ఏరియా ఉంటే చాలా. సో ఈ పర్టికులర్ ఏరియాలో ఈ కర్వ్, ఈ ఫేజ్ కర్వ్ ఏదైతే ఉందో కరెక్ట్గా -180 డిగ్రీస్ని ఎక్కడ కట్ అవుతుంది అంటే అరౌండ్ 6.3 రేడియన్స్ దగ్గర కట్ అవుతుంది. ఓకే, గ్రాఫ్లో మీకు 0.1, 0.2 చేంజ్ వస్తుంది. ఇది నేను ఓన్గా చేశాను కాబట్టి అరౌండ్ ఐఎమ్ ఎక్స్పెక్టింగ్ అరౌండ్ ద వాల్యూ ఐ గాట్ 6.3 రేడియన్స్ పర్ సెకండ్. సో ఇన్ ద ప్రీవియస్ మ్యాగ్నిట్యూడ్ ప్లాట్ వాట్ ఈస్ ద ఒమేగా జీసి? 2 రేడియన్స్ పర్ సెకండ్. కరెక్ట్గా 2 రేడియన్స్ పర్ సెకండ్ దగ్గర మ్యాగ్నిట్యూడ్ ప్లాట్ 0 డెసిబెల్స్ని కట్ చేసింది. ప్రజెంట్ ఫ్రీక్వెన్సీ ప్లాట్, అదే ఫేజ్ ప్లాట్ -180 డిగ్రీస్ని ఎక్కడ కట్ చేస్తుంది? 6.3 రేడియన్స్ దగ్గర కట్ చేస్తాం. సో వీ గాట్ 2 వాల్యూస్. ఓకేనమ్మా, వీ గాట్ 2 వాల్యూస్. 1 ఈస్ ఒమేగా జీసీ ఈజ్ 2 రేడియన్స్ పర్ సెకండ్. సెకండ్ వన్ ఒమేగా పీసీ 6.3 రేడియన్స్ పర్ సెకండ్. కాబట్టి ఒమేగా జీసీ ఈజ్ లెస్ దాన్ ఒమేగా పీసీ. ముందే వచ్చింది కదా, కాబట్టి సిస్టమ్ స్టేబుల్గా ఉంది. ఒమేగా గెయిన్ క్రాస్ ఎప్పుడు తక్కువ, ముందు తక్కువ ఉండాలి. ఒమేగా ఫేజ్ క్రాస్ ఎక్కువగా ఉండాలి. అంటే 2 రేడియన్స్ పర్ సెకండ్ ఈజ్ లెస్ దాన్ 6.3 రేడియన్స్ పర్ సెకండ్, దేర్ ఫోర్ మై సిస్టమ్ ఇస్ స్టేబుల్. సో రిపీట్ సార్, వాట్ ఈస్ ద క్వశ్చన్? మనకి ఇచ్చిన ట్రాన్స్ఫర్ ఫంక్షన్కి మనం ఏం చేసామమ్మా? ఫేజ్ ప్లాట్ మిస్ అవ్వం. ఐ రిపీట్, పోలార్ ప్లాట్లో ఎలా అయితే ఇక్కడ కూడా అంతే, అక్కడ ఫేజ్ క్యాలిక్యులేట్ చేయాలి, ఇక్కడ ఫేజ్ క్యాలిక్యులేట్ చేయాలి. బట్ ఇక్కడ ఇక్కడ ఏం చేస్తున్నాం మనం అంటే నంబర్ ఆఫ్ పాయింట్స్ నుంచి ఎక్కువ తీసుకోవాలి, ఎందుకంటే కరెక్ట్గా మార్జిన్స్ కావాలి, అలాగే -180 డిగ్రీస్ ఎక్కడ కట్ అవుతుందో తెలుసుకోవాలి. కొంచెం ఎక్కువ తీసుకుంటాం నెంబర్ ఆఫ్ పాయింట్స్. అది కూడా ఎక్కడ తీసుకోవాలి సార్ అంటే బేసిక్గా -180 డిగ్రీస్ ఏరియాలో అరౌండ్ తీసుకుంటాం. క్విక్ రిఫరెన్స్ అనమాట, అది ఎక్కడెక్కడో వెరిఫై చేసుకోం మనం, అంత అనవసరం అదంతా. సో ఎట్ ఒమేగా ఈజ్ ఈక్వల్ టు 6.3 రేడియన్స్ పర్ సెకండ్, యువర్ ఫేజ్ రెస్పాన్స్ అటైన్స్ -180 డిగ్రీస్. సో ప్రస్తుతానికి ఏం చేసాం, మ్యాగ్నిట్యూడ్ ప్లాట్ విడిగా గీసాం, ఫేజ్ ప్లాట్ విడిగా గీసాం. ఇప్పుడు రెండు కంబైన్ చేద్దాం, రెండింటిని కంబైన్ చేసాం. సో ఒకసారి చూడండి, సో ప్లీజ్ చెక్ దిస్. సో రెండు కంబైన్ చేసేస్తే ఎప్పుడైనా మనం ఒకటే లాగరిథమిక్ ప్లాట్లో గెయిన్ డ్రా చేసుకోవాలి, ఫేజ్ ప్లాట్ రెండింటినీ డ్రా చేసుకోవాలి. ఫర్ ద ఈ సేమ్ లాగ్ ఒమేగా ఫ్రీక్వెన్సీ మారడానికి వీల్లేదు, బట్ యూ కెన్ చేంజ్ ద మ్యాగ్నిట్యూడ్ స్కేల్ ఫేజ్ స్కేల్ ఆన్ ద వైయాక్సిస్. వైయాక్సిస్ మీద మ్యాగ్నిట్యూడ్ స్కేల్ మార్చుకోవచ్చు,
అలాగే ఫేజ్ స్కేల్ని కూడా మార్చుకోవచ్చు. బట్ వీ కెనాట్ చేంజ్ ద ఎక్స్ యాక్సిస్ ఈజ్ లాగరిథమిక్ ఒమేగా. అది మార్చడానికి వీల్లేదు ఇంకా. ఒక్కొక్కసారి చూడండి, ఒకసారి మీకు అర్థమవుతుందేమో, ఒకసారి 2 నిమిషాలు దాన్ని అలా చూడండి అమ్మా. ఇండివిజువల్గా నేను మ్యాగ్నిట్యూడ్ ప్లాట్ గీసాను, ఇండివిజువల్గా ఫేజ్ ప్లాట్ గీసాను. అక్కడి నుంచి ఏం క్యాలిక్యులేట్ చేసాం ఫస్ట్ దాని నుంచి? అంటే ఒమేగా జీసీ క్యాలిక్యులేట్ చేసాం, ఎక్కడైతే 0 డెసిబెల్స్ టచ్ చేసిందో. సెకండ్ ప్లాట్లో -180 డిగ్రీస్ కనిపిస్తుందా? అక్కడ ఎక్కడ టచ్ చేస్తుంది నాకు? 6.3 రేడియన్స్ పర్ సెకండ్ దగ్గర. కాబట్టి ఒమేగా జీసీ ఈజ్ 2 రేడియన్స్ పర్ సెకండ్, ఒమేగా పీసీ ఈజ్ 6.3 రేడియన్స్ పర్ సెకండ్. నౌ వాట్ ఆర్ ద అనదర్ 2 వాల్యూస్ వీ హ్యావ్ టు ఫైండ్ అవుట్? మార్జిన్స్, గెయిన్ మార్జిన్, ఫేజ్ మార్జిన్. సో గెయిన్ మార్జిన్కి ఫేజ్ మార్జిన్కి ప్రొసీజర్ ఏంటంటే, ఆపోజిట్ డైరెక్షన్స్లో మనం ఏదైతే ఇప్పుడు మీరు క్యాలిక్యులేట్ చేశారో ఆ ఫ్రీక్వెన్సీస్ని తీసుకుని ఆపోజిట్ డైరెక్షన్లో ఆపోజిట్ ప్లాట్కి పాయింట్ పుటప్ చేయాలి. మార్జిన్ అంటే గెయిన్ ఎంతవరకు పెంచుకోవచ్చు నేను నా సిస్టమ్ యొక్క స్టేబుల్ ఉండడం కోసం, అన్స్టెబిలిటీలోకి వెళ్ళిపోకుండా గెయిన్ ఎంత మార్జిన్ వరకు నేను పెంచగలను అనేది ఎవరు చెప్తారంటే, ఫేజ్ క్రాస్ ఓవర్ ఫ్రీక్వెన్సీ చెప్తుంది. ఆపోజిట్గా ఆలోచించండి, అదే నా సిస్టమ్ యొక్క ఫేజ్ ఎంతవరకు నేను యాడ్ చేసుకోగలను ఇన్ ఆర్డర్ టు నాట్ ఎంటరింగ్ ఇన్ టు ద ఇన్స్టెబిలిటీ, అంటే ఆపోజిట్ గెయిన్ క్రాస్ ఓవర్ చెప్తుంది. రైట్, ఓకే, ఒకసారి చూడండి అమ్మా. ఎందుకంటే విడివిడిగా మ్యాగ్నిట్యూడ్ ప్లాట్ విడిగా తీసుకున్నాము, ఫేజ్ ప్లాట్ విడిగా తీసుకున్నాము, కానీ అట్లా ఉండదు. ఒకటే మొత్తం అంతా ఒకే ఒక్క లాగరిథమిక్ ప్లాట్ ఉంటుంది. దాంట్లోనే మీరు ఎక్స్ యాక్సిస్ మీద ఫ్రీక్వెన్సీ తీసుకుంటారు, వై యాక్సిస్ ఇటు లెఫ్ట్ హ్యాండ్ సైడ్ ఒకటి, రైట్ హ్యాండ్ సైడ్ ఒకటి, అటు ఏమో గెయిన్ తీసుకుంటారు డెసిబల్స్లో, ఇటు పక్క ఏమో ఫేజ్ తీసుకుంటారు. గుర్తుపెట్టేసుకోండి, ఇదే సేమ్ ఇలాగే గుర్తుపెట్టేసుకోవడమే. ఇంకా ఎక్స్ యాక్సిస్ మీద ఏమో ఫ్రీక్వెన్సీ డివైడ్ అయిపోతుంది, 0.1, 1, 10, 100, 100, 1000 లైక్ దిస్, ఎవ్రీ రేంజ్ ఫ్రీక్వెన్సీ 10 మల్టిప్లికేషన్ డివైడ్ అయిపోతుంది. అది ఫిక్స్డ్ ఫర్ ద బోత్ ప్లాట్స్. నౌ ద సెకండ్ వన్, వై యాక్సిస్ మీద ఒక సైడ్ ఏమో మ్యాగ్నిట్యూడ్ వాల్యూస్ తీసుకుంటారు ఒక సైడ్ ఇలాగా, అట్లాగే అదర్ సైడ్ విల్ పికప్ ఫేజ్. సో ఈ రెండు కామన్గా విత్ రెస్పెక్ట్ దేనితో డ్రా చేస్తున్నాం? లాగ్ ఒమేగాతో డ్రా చేస్తున్నాం. కాబట్టి చూడండి, 1 నుంచి నేను 10 వరకు తీసుకున్నాను కాబట్టి ఆ ఫేజ్ కర్వ్ ఆ పాయింట్ నుంచి ఈ పాయింట్కే ఉంది, 1 నుంచి 10. నౌ ఇక్కడ ఏం రాసాం? 1 is 2 రేడియన్స్ పర్ సెకండ్ ఈజ్ ఒమేగా జీసీ అండ్ ఒమేగా పీసీ 6.3 రేడియన్స్ పర్ సెకండ్. అంటే ఈ పట్టుకు ఏదైతే ఈ పాయింట్ ఉందో నాకు 2 రేడియన్స్ పర్ సెకండ్, అక్కడి నుంచి ఆపోజిట్ డైరెక్షన్లో ఫేజ్ క్రాస్కి ఫేజ్ రెస్పాన్స్ టచ్ అయ్యేటట్టుగా ఒక లైన్ డ్రా చేస్తాం. అట్లాగే ఒమేగా పీసీ దగ్గర నుంచి ఆపోజిట్ డైరెక్షన్లో గెయిన్ కర్వ్కి ఒక పాయింట్ టచ్ అయ్యేటట్టు నేను లైన్ డ్రా చేస్తాను. ఆపోజిట్గా లైన్స్ డ్రా చేసుకుంటాము, ఎక్కడ క్రాస్ ఓవర్ ఫ్రీక్వెన్సీస్ నుంచి ఆపోజిట్, అంటే ఫేజ్ క్రాస్ ఓవర్ నుంచి గెయిన్ కర్వ్కి, అట్లాగే గెయిన్ క్రాస్ ఓవర్ నుంచి ఫేజ్ కర్వ్ ఆపోజిట్గా లైన్స్ డ్రా చేస్తాము. అంటే ఒకటి 2 రేడియన్స్ నుంచి స్టార్ట్ చేశాను, కిందకి తీసుకొచ్చాను లైన్. చూడండి, ఇదిగో ఏరో మార్క్ చూపిస్తున్నాను, ఆపోజిట్ డైరెక్షన్స్లో ఏరో మార్క్ చూపిస్తున్నాను నేను.
So please understand. So you pick up that point. అది ఎక్కడైతే కరెక్ట్గా ఆ కర్వ్ మీద టచ్ చేస్తుందో, ఫర్ ఎగ్జాంపుల్ ఒమేగా పీసీ నుంచి మీరు ఫార్వర్డ్ డైరెక్షన్లో గెయిన్ కర్వ్ మీదకి ఒక పాయింట్ డ్రా చేశారు, అది ఎక్కడైతే టచ్ చేసిందో విత్ రెస్పెక్ట్ టు జీరో వాట్ ఈస్ ద మ్యాగ్నిట్యూడ్, యూజింగ్ దట్ మ్యాగ్నిట్యూడ్ యూ విల్ ఫైండ్ అవుట్ ద గెయిన్ మార్జిన్. నో ద సచ్ ఏ వే ఫ్రమ్ ద గెయిన్ క్రాస్ ఓవర్ ఆపోజిట్ డైరెక్షన్లో ఫేజ్ కర్వ్ మీదకి ఒక లైన్ డ్రా చేస్తే అది ఎక్కడ ఏ పాయింట్ని టచ్ చేస్తుందో విత్ రెస్పెక్ట్ టు 180 దట్ పర్టికులర్ ఫేజ్ ఎంత వస్తుంది, ఇక్కడ -141 degrees, దట్ వీ విల్ యూజ్ ఇన్ ద ఫైండింగ్ ఫేజ్ క్రాస్ ఓవర్, సారీ ఫేజ్ మార్జిన్. సో ఐ రిపీట్, మామూలుగా మీరు ఎసిప్టోటిక్ లైన్స్ని డ్రా చేసేసిన తర్వాత ఫస్ట్ మోస్ట్ 2 points ఏంటమ్మా, ఒకటి గెయిన్ క్రాస్, 0 decibels మ్యాగ్నిట్యూడ్ కర్వ్ ఎక్కడైతే క్రాస్ చేస్తుందో అది ఒమేగా గెయిన్ క్రాస్. అదే రెండోది ఫేజ్ ప్లాట్ గీసిన తర్వాత ఆ ఫేజ్ కర్వ్ -180 degrees ఎక్కడైతే కట్ చేస్తుందో దట్ ఈస్ నోన్ యాజ్ ఫేజ్ క్రాస్ ఓవర్ ఫ్రీక్వెన్సీ. ఫస్ట్ 2 points అందరికి వచ్చేస్తాయి. నెక్స్ట్ మార్జిన్ క్యాలిక్యులేట్ చేయాలి. మార్జిన్ అంటే ఎట్లా వస్తుంది అంటే ఆపోజిట్ డైరెక్షన్స్లో మనం ఫేజ్ క్రాస్ ఓవర్ దగ్గర నుంచి గెయిన్ కర్వ్కి లైన్ డ్రా చేయాలి, అట్లాగే గెయిన్ క్రాస్ ఓవర్ ఫ్రీక్వెన్సీ నుంచి ఫేజ్ కర్వ్కి లైన్ డ్రా చేయాలి. సో ఆపోజిట్ డైరెక్షన్స్లో 2 crossover frequencies నుంచి అనదర్ కర్వ్కి మీరు లైన్స్ డ్రా చేస్తే అవి ఎక్కడైతే టచ్ అయ్యాయో, ఫర్ ఎగ్జాంపుల్ చూడండి విత్ రెస్పెక్ట్ టు 0 dB ఆ పర్టికులర్ ఆ పాయింట్ నుంచి ఆ 0 dB నాకు ఎంత వచ్చిందంటే -18 decibels వచ్చింది. దిస్ ఇస్ 0 dB, అంటే 0 dB -20 మధ్యలో కట్ అయింది అనమాట అది సో పాయింట్. సో దట్ ఈస్ మ్యాగ్నిట్యూడ్ అట్ ఫేజ్ క్రాస్ ఓవర్ -18 decibels వచ్చింది. ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఎక్కడ కట్ అవుతుందో నాకు ఈ పాయింట్ ఇది, ఇది 2 radians per second నేను ఈ ఫేజ్ మీదకి తీసుకొస్తే ఐ గాట్ ఫేజ్ ఎట్ ఒమేగా జీసీఈ -141 degrees. నా విల్ యూజ్ దిస్ టు ఇక్కడ చెక్ చేయాలి ఒకసారి. సో లెట్ అస్ కన్క్లూడ్ ద టాపిక్. ఒమేగా జీసీఈ 2 radians per second, ఒమేగా పీసీఈ 6.3 radians per second. ఒకటి ఎం ఈజ్ ఈక్వల్ టు 0 decibels, ఇంకోటి ఫేజ్ ఈజ్ ఈక్వల్ టు -180 degrees. నౌ ఐ వాంట్ టు ఫైండ్ అవుట్ మార్జిన్. గెయిన్ మార్జిన్ ఈజ్ ఈక్వల్ టు 0 decibel మైనస్ మ్యాగ్నిట్యూడ్ ఎట్ ఒమేగా ఫేజ్ క్రాస్ ఓవర్. అందుకనే ఆపోజిట్ డైరెక్షన్లో లైన్స్ కట్ చేశారు. ఆపోజిట్ డైరెక్షన్లో లైన్ కట్ చేసి ఆ పాయింట్ దగ్గర మ్యాగ్నిట్యూడ్ ఎంత వచ్చింది, -18 decibels వచ్చింది. సో దేర్ ఫోర్ ఐ గాట్ +18 decibels. సో దట్ ఈస్ ద మార్జిన్ ఫర్ ద సిస్టమ్ నాట్ ఎంటరింగ్ ఇన్ టు ద ఇన్స్టెబిలిటీ. సో సచ్ ఏ వే ఫేజ్ మార్జిన్ ఈజ్ ఈక్వల్ టు 180 ప్లస్ ఫేజ్ ఒమేగా జీసీ, ఎంత వచ్చింది -141 degrees వచ్చింది. దేర్ఫోర్ మనకి ఆ రెండింటిని సబ్ట్రాక్ట్ చేస్తే వి గాట్ +39 degrees పాజిటివ్. ప్లీజ్ అండర్స్టాండ్ పాజిటివ్ అండ్ పాజిటివ్. సో దేర్ఫోర్ కన్క్లూజన్ ఏంటమ్మా, ఒమేగా జీసీ ఈజ్ లెస్ దాన్ ఒమేగా పీసీ అండ్ ఆల్సో ఫేజ్ మార్జిన్ గేజ్ మార్జిన్ ఆర్ రిఫ్లెక్టెడ్ పాజిటివ్ వాల్యూస్, దేర్ఫోర్ మై సిస్టమ్ ఈజ్ స్టేబుల్. ఇఫ్ ఇట్ ఈస్ రిఫ్లెక్టెడ్ నెగిటివ్, ఎనీ వన్ మార్జిన్ ఈజ్ నెగిటివ్. ఎప్పుడు నెగిటివ్ వస్తుంది ఇప్పుడు మీకు అర్థమైపోతుంది. ఇప్పుడు ఒమేగా ఒమేగా జీసీ అనేది ముందు వచ్చిందమ్మా, అక్కడ అక్కడ చూడండి ఇది ఒమేగా జీసీ అనేది ముందు వచ్చింది, ఒమేగా పీసీ అనేది నెక్స్ట్ వచ్చింది. ఈ రెండు ఒకదానితో ఇంటర్చేంజ్ అయ్యాయంటే ఆటోమేటిక్గా మనకి మార్జిన్స్ ఎలా వస్తాయి, నెగిటివ్ వచ్చేస్తాయి. ఇఫ్ దీస్ టు ఆర్ ఇంటర్చేంజ్, అంటే ఒమేగా జీసీ ఏమో మోర్ దాన్ ఒమేగా పీసీ కానీ వస్తే ఆటోమేటిక్గా మార్జిన్స్ ఏమవుతాయి మనకి, నెగిటివ్ వాల్యూస్ వచ్చేస్తాయి. ఎందుకంటే ఆపోజిట్ డైరెక్షన్లో నేను పాయింట్ పుటప్ చేస్తే వాట్ ఎవర్ ద చేంజ్ విత్ రెస్పెక్ట్ టు 0 decibel అండ్ ఆల్సో వాట్ ఎవర్ ద చేంజ్ విత్ రెస్పెక్ట్ టు -180 degrees, ఆ చేంజెస్ రెండు ఆపోజిట్ అయిపోతాయి. ఎప్పుడైతే ఆపోజిట్ అయ్యాయో ఆటోమేటిక్గా ఏమవుతుంది, రెండు నెగిటివ్ వచ్చేస్తాయి. వన్స్ నెగిటివ్ వస్తే సిస్టమ్ అన్స్టేబుల్. సో మనం మొన్న టేబుల్ చూపించాను మీకు, టేబుల్ చూసి ఉంటారు.
సో ఒకసారి ప్రాబ్లం ఒకసారి చూడండి, అంటే చాలా ప్రాబ్లమ్స్ ఉంటాయి టెక్స్ట్ బుక్లో. దాని తర్వాత ఒకటి చెక్ చేసుకుంటే వెళ్ళండి, ప్రొసీజర్ ఇదేనమ్మా. ఇంకా స్పెషల్ ప్రొసీజర్ అంటే ఏం లేదు, మనకి ముందు టేబుల్ తయారు చేసుకుంటాం. ఫ్యాక్టర్, కార్నర్ ఫ్రీక్వెన్సీ, స్లోప్ కంట్రిబ్యూషన్, నెట్ స్లోప్, అది అయిపోయిన తర్వాత గెయిన్, గెయిన్ క్యాలిక్యులేట్ చేసుకుంటాం. వన్స్ వీ గాట్ ద గెయిన్, వీ పుట్అప్ డైరెక్ట్ పాయింట్స్. డైరెక్ట్గా మనం గెయిన్ పుట్అప్ చేసేసుకుని స్ట్రైట్ లైన్ కొట్టాలి, రెండు పాయింట్స్కి మధ్యలో ఒక స్ట్రైట్ లైన్ కొట్టాలి. ఫ్రీ కర్వ్ కాదు, ఫ్రీ కర్వ్ దేనికి, ఫేజ్కి. ఫేజ్కి జస్ట్ అలా కనెక్ట్ చేసుకుంటే వెళ్ళిపోతారు. బట్ మ్యాగ్నిట్యూడ్ మాత్రం ఖచ్చితంగా రెండు పాయింట్స్కి మధ్యలో స్ట్రైట్ లైన్ కొట్టాలి. దానికి స్లోప్ ఎంత ఉండాలి అనేది అకార్డింగ్ టు యువర్ ప్రాబ్లం డిఫరెంట్. సో ఫోర్ వాల్యూస్ ఉన్నాయి. ఒకటి గెయిన్ క్రాస్ ఓవర్ ఫ్రీక్వెన్సీ, ఫేజ్ క్రాస్ ఓవర్ ఫ్రీక్వెన్సీ. వాటికి ఆపోజిట్ డైరెక్షన్లో మీరు నెక్స్ట్ కర్వ్కి లైన్ డ్రా చేస్తున్నారు, ఆ మార్జిన్ ఎంత తెలుస్తుంది అనమాట. సో అకార్డింగ్ టు దట్ వాల్యూ యు ఆర్ ఫైండింగ్ ద మార్జిన్స్. సపోజ్ ఇక్కడ -18 వచ్చిందమ్మా, బట్ అదే పాజిటివ్ +18 వచ్చింది అనుకోండి, డెఫినెట్గా ఇక్కడ ఏమవుతుంది, నెగిటివ్ వస్తుంది. అంటే ఇది ప్లస్ రాకూడదు. ఎప్పుడైతే మీరు ఆపోజిట్ డైరెక్షన్లో కర్వ్ మీదకి లైన్ తీసుకున్నారో అక్కడ అది నెగిటివే ఉండాలి, పాజిటివ్ ఉండడానికి వీల్లేదు. ద సేమ్ థింగ్ ఇక్కడ కూడా అంతే, ఈ రెండు నెగిటివ్లో ఉన్నాయి కాబట్టి వీఆర్ గెటింగ్ పాజిటివ్ మార్జిన్స్, లేదా ఆపోజిట్ అయ్యాయి అంటే ఆటోమేటిక్గా సిస్టమ్ అన్స్టేబుల్ అయిపోతుంది. ఇంకో పాయింట్ ఏంటి, క్విక్ రిఫరెన్స్. ఈ రెండు ఆల్టర్నేట్ అవ్వడానికి వీల్లేదు. ఫస్ట్ జీసీ రావాలి, నెక్స్ట్ పీసీ రావాలి. అనదర్ పాయింట్ ఈజ్ దేర్ ఈజ్ అనదర్ ఛాన్స్ ఏంటంటే, రెండు ఒకే పాయింట్ దగ్గర రావచ్చు. అంటే వాట్ ఎవర్ దిస్ మ్యాగ్నిట్యూడ్ అట్ 0 dB అండ్ ఆల్సో ద ఫేజ్ -180 degrees, యూ కెన్ కలెక్ట్ అట్ ఎ సింగిల్ ఫ్రీక్వెన్సీ. అంటే అది గెయిన్ క్రాస్ ఓవర్ కింద అదే పనిచేస్తుంది, ఫేజ్ క్రాస్ ఓవర్ కింద కూడా అదే పనిచేస్తుంది. ఎప్పుడైతే రెండు క్రాస్ ఓవర్ ఫ్రీక్వెన్సీస్ ఈక్వల్ అయిపోతాయో దెన్ యువర్ సిస్టమ్ ఈజ్ మార్జినల్లీ స్టేబుల్. మార్జినల్లీ స్టేబుల్, రైట్? ఒకసారి టెక్స్ట్ బుక్ తీసుకుని ఒకసారి చూడండి, ప్రొసీజర్ చూడండి. ఇప్పుడు నేను రాసిన ప్రాబ్లమ్ని ఒకసారి సాల్వ్ చేయడానికి ట్రై చేయండి. డౌట్స్ ఏమన్నా ఉంటే నాకు రిఫర్ చేయండి. ఓకేనా? రైట్, ఐ ఎండ్ ఆఫ్ మై సెషన్ హియర్.